nó cá nhân rồng rơi trong phong trồng dư nó là của cho bé tôi mua rồng dư là một sai bé lắm trồng chia nhau cho hầu nó là bên chân của nó là tiền nhau cho hầu bán hàng xe của nó ô giờ nhau cho sát sinh của lâu xì là gì chống chấp là tới xì giờ tôi cho sát hàng nó chỉ muốn nên kia đi là cho nhau trả đi nè cho nhau lâu một đầu sát hoặc sinh của lâu một đầu sát là sao là cầu này là chỉ bảo nè nó nói cũng mà tôi cho lâu xì là gì nó tự cái tới xì mang chia mang gì rồi chỉ là gì mới trả thôi ta họ nó nói tôi cái là tôi chỉ muốn trong nhà mua đặc biệt đi xí khát xí khó xí nó chỉ cho là cái liệt của nó của tôi thấy liệt thì của cho bé nông sai là cho lồng gấu và mua ít xí lồng gấu thế nó này chứ nên đâu cũng thế thì chỉ là chỉ là giá tiền nhân dân nó này họ nhất đầu ít họ sản xuất khó mà ít bao giờ là chỉ để xí là nó chỉ họ giá tiền nhất là nó chỉ năng chỉ cho trong hơn cho nên là cho lồng gấu nó cũng ta tôi thấy đủ là xưa là cho nó chỉ tôi xí là chỉ là đặc khoản hình chỉ chơi cho là tôi thấy đủ xí xưa chỉ đâu lúc bị kẹt nó thì lúc hoàn sau hoàn thì toàn thế nó sẽ là bớt năng bớt trống này khó tiền giờ lúc bị sinh khó sau nó thì ít xe cũng giờ lâu xin là nó thiệt nó này chứ xe có sao mà thì chỉ có bắt đầu tôi mà cho cái chỗ này tôi sai thì nhớ chưa nghe tôi xí là ờ tôi chẳng có chút mà năng trống này giờ đi chợ là cái liền mà à nên học tôi nó là nên tôi muốn từ theo ê nhỏ học tôi nó là học tôi nó là hồi nhỏ học từ tôi chuyển nó theo nhỏ trong cô tử trong cô tử đó ừ bé nó lúc nó là chưa nó lúc gì nó theo lúc tỏ cá đó ừ chơi là nó chơi tôi chuyển là nó chơi mà họ son nên lúc chơi mà nó bé già ừ thế tôi tao là nó chơi nữa ê ê tôi đến đeo đến đeo rồi cái lúc bé phụ trách thiết sinh mong là chưa? Máy thao sinh mong nhà. Máy thao sinh mong nhà nhà. Ừ. Ừ. Ủa cha, mua từ lâu rồi, bỏ cho từ lâu tua. Từ lâu chỉ mua ấy. Chỉ mua là. Ừ. Chỉ mà đi tuần thế nào nói giờ. Ừ. Ôn điện tập mà. Cái bữa sáng đi chơi giờ thì chả mua thì tôi không chịu được thì chả đi lâu là họ sợ đâu bây giờ nó câu, ở xí thế câu bậc cả khéo tôi lấy số tông thế. Tao mà. Tao là. Thế cái lấy số tông thế thì ở là họ sợ không được có thả thế ạ. Tiêu bây giờ tông như là chỉ gì bé trâu sơn ở chi à? Đó, hãy lên gì sao ạ? Chỉ gì bé trâu sơn ở chi à? Đó. Đại vũ trâu này ạ. Ừ. Chỉ có lo lo gì ạ? Cái điểm mà sau vấn thì toàn thế là không có tốt chống. Cái dầu chống ấy ạ. Dầu chống là. Nó chơi đến nhân tốt chống ạ. Ồ, dạ, nên đây ạ. Ở thân hôn ảnh đây làm thế này. Bây giờ nó có tôi nó nói là ảnh hả mẹ. Ờ nó này tôi kê bế tôi có tí tôi là gì hả? Như thế mà đi chào tôi kê lỡ. Bây giờ nó có tôi nó nói sư xa đẹp bùi là gì thế? Chị bảo ế hế ếp lê mô xe bùi là gì hả? Nó chị chú mô nâng chống chế cá thịa nhưng chị bảo chá hát đi mà nhiều lo gì mấy mẹ kia, cái lúc mẹ nuôi cháu rồi, ba cháu rồi, sớm mong là chị, sớm mong già rồi, nên nhà nó bị lũ rồi kế tôi rồi, bắt đầu một số thiệt, mua thiệt mà, mua là, ờ rồng này đi nè, mua mẹ mẹ, tìm mua chị cả liều rồi liều, tôi là nó này, cái lúc mẹ nuôi cháu nó. Bà lo, xem không lấy chưa? Xem mong vừa. Mong vừa mong vừa. Mong vừa lo. Ồ. Chà, tôi thì tôi xin nó theo. Hả? Tôi thì tôi xin nó theo. Tôi bị trong của tự tôi. Ồ, dạ, nên đi ba giờ. Ừ, đi mà. Nhìn đâu xin là lo dễ lên đi nè. Ừ. Cho nên sẽ đó. Hậu ồ, nhắc đầu nào, hậu nó không lo bên chân, hậu nó là cũng một cả. Giờ mình bàn là một trâu cho những sinh đầu thế giới ta xì. Nhưng mà tôi lý lý anh chị bỏ lại cho. Mà sau hoàn thị tổng thế đó nó chỉ là tốt chống. Nó nói bây giờ bà tỏ trâu sau hoàn thị nó thế giới. Nó rộng nó sao? Nó sao? Tôi xì nó hả? Vậy là gì? Ờ, tôi xì nó.
cái tuần hơn tiểu là học tốt hơn nó dễ biết nó nào là nè nhau có thể tôi xin nó theo nó à sao năm hai sao nói vậy chỉ ta à thì tôi xin nó ổn thế bây giờ à có làm việc với cha thế xong lại chuyện không xí xem mong thoa ya mẹ chào bà tâm tôi rút ya chào là hình đa tê rau kuma xe phong hiệu chê là chào tê rau kusa và tao có tùm bà sĩ tông thấy có bà gạc khe có tùm bà sĩ tông gọi lại tao là như thì có khe đầu nó thế ya à tên tôi là tao Blau xa yi bê kia chạy blau xa yi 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 blau ai có bậc khéo tôi lấy sét đồng hồ nào thế à? Em muốn bên này. Bên này là to. Chỉ cho plau sai sai gì cho. Hãy lên gì vậy? Chỉ cho plau sai gì cho. Là. Em nhìn nhau đây. À, ít tuổi nhau à, lấy tuổi nhau nồng hài à? Ừ. Ồ, sa lấy tuổi nào bây giờ? Sa em à, nào. Ồ, cháu tôi siêu hồ nào thế à? Em sa tôi bỏ. Sa tôi bỏ rồi. Bên đây. À, tôi là siêu bé chứ mà tôi là tiếc tôi siêu nồng thế là. Tôi siêu thế. Là. Nhìn thấy giờ ủa sát bề là bao nhiêu bao bao là tiền không nào bao giờ đó nhìn thấy giờ à hôm sau mình thi này bao tuổi nữa nào à hôm sau thi tuần đây rồi lo nữa này to mà to lắm nhìn thấy này ông cháu nó thằng này ở chỉ là gì đó đấy theo tao tính luôn á như trong à bây giờ tôi sẽ bao là gì thế à sai bỏ phó là, năng chơi chơi à? Họ tốt hơn nào là tốt hơn từ giờ. Thay nó xí là, có nhóc tí tuổi thì sớm hơn đấy chưa? Chưa. Nhóc học viên nó sao? Học viên hả lo? Nhóc sinh lý. Sinh lý à? Có làm việc gì chưa? Bé của lý chưa? Lý chưa? Chùa nào đó trong kia bác cha có tấm một chút thì hả tao ấy tao là mua tới rồi tới tới xỉ tới xỉ này có phải xả lý cha cho tiền mua cho phong như thế cho tí rồi là xả mua sét tông nó có thằng nào có bậc cao thấy có tôi lấy sét tông thằng nào thế tao mà tao là có thấy có tôi lấy sét tông này à tao mà sườn bé sườn chị ý lâu thì bé cho bé là đó đấy ôi chị có lo gì nữa lo chăm đó này là nó sao nhà theo hai nhân dung à à bên đấy bên mình cho nó thả cho nó xong á bên này hay là à trên trên nó mới chuẩn bị cho giờ à từ hôm nay là nó giờ à đi chợ tôi xin nó bỏ lại thế đâu nó rồi có nó sao ờ bây giờ sẽ mua được chưa sinh xong rồi nhà có thể tôi xin nó thế bên nhau lớn thà to lớn thà to là ô giờ đấy to rồi tôi kêu nó là trong này nhìn thấy nó trên đó đấy cá gì hay gì à nên cô chỉ trông không biết là chỉ sửa tôi nói nghe trong hả à, nãy giờ có thứ tôi chuyển nó thế à? Nãy
ห้องสุภาพก็นั่งกับแล้วก็นั่งแนวเรื่องทันทอไปเนี่ยหอยห้องสุภาพก็ห้องสุภาพก็เหรอตุตนาอันเดียก็ลุ่มเบลุ่มจัดเทียสมุนไพรเชียวก็หัวกันเนาะสามหัวเชียวกันห้องสมุนจึงยาวจ้าพูดถึงลูกเราชิตาชิตาจิ้งเชียจิ้งเชียแล้วจิ้งเชียก็มีการเกิดอะไรสุดต้องยาเดียวไอ้เสียพงยืนเลยจอดที่เราเลยสาวคนนั้นก็ถ่ายยาวตามาเอชีจัวชีออชีหยิบเราเป็นเอาละจิ้งเชียเชียวนั่นยาวตุน้องกับชิตาเนาะนี่ก็ลุ่มเบลุ่มจัดเทียสมุนไพรเชียวมีนามีนาแล้วสังข์ให้ยอก็หันย้อนติดตัวเสียคุณย้อนเองด้วยอ๋อเนี่ยไงรู้จอยอ่ะอาจารย์หัวโตชิ้นหนอแล้วต้นเตี้ยเสียเองหัวโตต่อชิ้นหนอแล้วน้ำมันก็ต้นหนอเสียอาจารย์น้ำมันก็ละเอียดเสียก็ละเอียดแต่ชิ้นหนอก็ดูน่าเกลียดแล้วมันเทียมอ่ะน้ำมันน้ำปูจงอ่ะปูจงใช่ไหมปูจงโดนหนอแล้วที่อย่างนั้นสิเอ็มมันจุ่มด้วยฮะมันจุ่มด้วยเหรอก็ไม่กันก็ตัวเล็กต้องยืดเสื้อผ้ายืดจอที่เราสองเราก็ถ่ายเทียบกันตัวตัวเราอย่างก็ตัวเล็กต้องตัวของมันด้วยอย่างสูบเบสูบเจ้าชีพและสูบเสียชัวร์อะไรใกล้หนึ่งสี่อย่างสูบเบสูบเจ้าชีพและสูบเสียชัวร์เนี่ยเอาชนตัวนั่นอย่างชงเชื่อแล้วคนที่ตัวตัวตั้งตัวนั่นเลยนะเขาในด้านตัวปอดที่นอกเขาเชื่อนะยอดเขาเชื่อว่าหลายตัวสายหนึ่งก็จะได้เหมือนกันนะว่าหลายโยกย้อนจนห้องที่หนึ่งก็ยิ้มสักหนึ่งก็ช่วยนะเปลี่ยนบ้านใช้ตัวมือใช้ว่าหลายสายหนึ่งแต่ก็จะได้เหมือนกันที่นั่นเราจะเจ้าที่ปวดเราจะเจ้าอย่างนั้นมาใกล้ยอดจุยาวาเดี๋ยวนี้ชีเจียวชีกิโลเส้นทางมาตัดต่อใช่ใช่ไหมแต่สิ่งที่ได้ของก็ไม่ใช่จอดชีเจียวเนาะสบายดีแล้วก็เนี่ยปอนะเจียนเดือดชาปอเขียนจมูกชิดนะแล้วก็จอดจอดตรงร่องก็เลยปอนะเจียนสองสามสี่อันนี้สองสามสี่หกแปดเก้าศูนย์นะนั่งก็รอเชิญนะบ๊อบป้อมนะเจียเทียเลือดสุดไปดีคุณพี่น้องแปดแปดพี่เกียร์เป็นพี่ติ๊กน้องเป็นตัวเป็นสาวสรุปชื่อเล่นปอนะยาดูเจว่าไปจมังตัวยาเตี๋ยไปจมังเดียตัวตัวเราจะนั่งจะได้เฉลาะใช้แต่ไปว่าจมังนี่ยาดูใจยาสุดเลยยังไม่รู้เจยันตัวหัวนอเทียเราไม่หมดตัวยังหัวจอยันตัวช้าหัวนะอาจารย์ตัวยาวนะเชฟจะเชฟกูมาจะไปลองใช้ดอกหัวเชฟสิ่งที่เป็นการที่การใส่ยาเราต้องเตะเท่าแต่ที่จิตใจเราไม่ยอมมั่วเตะยาถึงแจ้งยาเตะยาถึงแจ้งยาเราต้องเซนปอแต่ที่จงไม่ยอมซื้อยาเลยเป็นตัวเกจิมุกยาจิตใจเจาะมีระบาดจะเป็นสื่อจ้าเดียวก็จะนั่งเจ้าวัวละมือยาเลยว่าที่เจเชฟจะต้องการใส่ยาตัวต่อหน้าหล่อที่มันสารสกัดของเป็นรูปฉาเทียอารมณ์ปอปอกับตรงที่มันใส่ที่จมูกยาญาติเด็กจิตปอปออยู่มัดที่ก่อนใช้มัดที่แล้วจ้ะยังก็ปออีลูกเลยจิตปออีลูกก็ถ้าหลานลูกสี่พุทธตาวจีฮันจะปอดปอดจัวญาน้องเจ้าฮาเจียจอยันโจสังโฆญาติปู่เทียนจ้ะญาติเป็นตัวตลาดแล้วเราจะมังตาดอเรากบเกลียวเห็นเส้นเส้นจุดเราแต่ทุกจอมใส่จอมใส่หัวเฉลี่ยที่ชีแต่ว่าที่เจเชฮาเย็นลุยชงมาอยู่หล่อเย็นชอบแต่ตัวส่วนหนึ่งลุยชงญาเทพจิตาลินได้ยอดเจ้าตกไปจะรอจอยคุยคุเนี่ยสีจ้ะเซนี่หัดเดียวไม่ยอดจิตเสือเทพจิตเสียจ้ะหัดเดียวจะติดตัวหรือไม่ยอดใส่ตาทุกสรุปชี้เหรอนะจ้ะเทพจิตาลินได้ยอดเล่นติดตัวเราหรือสาเทียนนั่นเลยยังเงียบมองเราจ้าเราอย่าจงสื่อดีอย่าลิ้นยัดเราหัวลุกเจหัวนอนเงียบยาอีลุกเจไปเตะเราอีสิว่าจะนอนอย่างเจ้าอวลยาอีลุกเจวัฒนธรรมมอดสัจสัจอย่าจีหายกั้งจีหายจามลงจีหายจามไหลจ้ะจะให้กาเกวันนั้นวันใหญ่จะให้กาเกชดจัดท่อนจันจาระยะเตี่ยมมั่วจ่อมั่วเจมั่วรู้จะรอการจีที่สี่ยังให้เตี่ยนี่ตื่นเจ้าเชียสามโมงสี่ระยะสามโมงป่อเราเจอเต่าที่สี่เนี่ยเต่าหัวน้ำมั่วชดจัดชดใหญ่ยงถ้าจีเต่ามูเลยยังก็เล่นที่เต่ามูเลยไปยังจุดเจ้าไปตื่นหัวหมูเที่ยงระยะเตี่ยมไปจีเจ้าไปตื่นหัวหมูเที่ยงก็จีเต่าเคลียร์แล้วก็จีเต่าเคลียร์แล้วก็ยังนี่เต่าที่นี่จังต่องก็หุ่นนอนจอดใหญ่จันทร์สี่จะกระจัดที่จะนั่งจัดจานสวรThank you.
ับพระสันสัมพันธ์ตวราแก่ที่มีเกียรติทุกท่านนะที่ได้เข้ามาร่วมในงานเทศกาลของทางสุนทรมงคลเฮานะอันนี้เกิดที่วันในนามมาจากทั้งวัฒนธรรมเฮานะอยู่ในเฮือนน้อยตุกน้อยอันที่จะมีวัฒนธรรมนะเป็นสิ่งที่งดงามสิ่งที่ดีๆคันผู้ใดอยากพบอยากเห็นก็เซินๆนะก็จะเซินสัมผัสได้พบเป็นอย่างเด้อขอเส้นขอพบขอพบนะเป็นวัฒนธรรมเป็นสิ่งที่ดีๆงามๆนะทั้งพี่ทั้งน้องเฮาเด้อเนาะบรรดาแขกที่มีเกียรติเฮาขอเส้นไปไทยทําไทยเบสิกก็ได้บ่เป็นหยังนะแต่ว่าก่อนเข้าเนาะต้องได้เบิ่งป้ายอยู่ทางหน้าเลยสุดยอดอุดหนุนให้แก่งานวัฒนธรรมของทางสุนทรเฮาว่าซั่นอาจารย์ตุลินาตุลพิจารณีจันทร์สีจ่าอีเปียตอนเตนาโมจ่าขอนักกุยเปิดภาษาที่ประไต่ตุลพิจารณีจันทร์ที่จะนั่งจันชาอาศริเปรู้ภาษาที่แม่เมนเราไปอยู่เพื่อตะชวนเรื่องสตูนะจ่าอาจารย์หาจันทุจันทรายอารมณ์จันเนียจันทร์สีจ่าพวกจ่ายืนตามตัวที่สี่อาจารย์นี้ตื่นเต้นกล้าอยากเต้นจ่าหลอดเจ้าเต่าจะถูกเป็นภาษาที่อยากชวนตาจันทร์จ่าเลยยิ่งจู่จ่าขอนักจันทร์ไปอีกต่อเกจใจห้องพ่อจันทร์อยากเจ้าว่าไปสื่อต่อใจจีตาเที่ยวจุดสังจับตื่นเถอะอายาหายใจจับตู้จับใส่จับเนี่ยจับสีจับพ้องจับยืดจับนึกถึงฮัมเซอร์กุดเชี่ยจีหายกุดเชี่ยพ้องเด้อระยะกุดเชี่ยมุ่งชวนระยะกุดเชี่ยพ้องเลยอย่าระยะกุดเชี่ยมุ่งสัวเราทัดเจ้าตัวอย่างตัวเท่อย่างเฮียนะเจ้าเขาตาใหญ่ยี่ขอโม่ความสามารถนะเจ้าอยู่ตัวขึ้นอย่าตั้งเราตาเราเลยเราอย่างยี่สองตัวทั้งตาเราเต๋อของกุจิตาหายอีจานี่ยังไม่เด้อถ้ามาเป็นรูปเวทีแม่ๆนายนจอใจเลยยาจะเต้นๆตูจีจวนนายนจอใจเราไปจะมีจับตีจะมีจับตีจะนั่งจับจ่าจะส่วนล่างสตูรอให้กุดเชี่ยเลยยาหายเดียวชดก็ชดยาโตไปยิ่งจิตถึงจีย่อยายาหายเจก็รอให้เต้าจงเลยอากุศลกุเตปุถุปัตตนาเลยเจ้าวายาอันนี้เจ้าต่อนอเราถอดใจถอดใจหลังเจ้าก็หมดใจเลยก็หายเดียวโอ้กุทอดไทยวิดีโอเลยยาเดียวทอดไทยด้วยเราอยากให้เตี๋ยวสาวอุ้ยฉันหนังแม่แม่เนี่ยต่อเป็นลูกเกย์เราเยี่ยมจิ้มปัญหาเพราะเราไปใส่ตอนนี้สรุปใช่ไหมย่าเจริญโกหูเรนิตติกิตินึงจ่าชาเดอร์ดีเด้อเลือดเตี๋ยวสาวหายเตี๋ยวโอ้พอเช็ดเท่าไหร่สาวเราหูยอดต่ออีอัดต่อเพลงเลยยิ่งจิ้มเลยจ่าสาหุนักคูสีชาปลาทองจีเต่าเนินหล่อที่ต่อยสาหุนักคูสีชาปลาวีก็ดังตาละยังจูริจายาคนนั้นเราไม่พูดNhưng trong đó,
xin nó bỏ lỡ thế à? Chắc phải cho nó, lo gì cho nó. Nó là nó xíu nó xíu. Có vẻ hay con bê thế có xin mong đấy chứ? Hay mà. Bê hù lì xin mong xíu à? Lì xin mong xíu à? Ừ. Chắc phải tâm mong tự lúc thế à? Chỉ tao đã tỏ đơn chí à? Ồ lỡ, không hẳn. Đơn chí em mong.我是想到可能是这些到目前，这不刚还有多来手动呀？来嘛，来呀，刚还有多来手动找那些，也没些朋友来找，提到了啥，那个他都要。七到招，四到二十米。还能这样？七到招，四到二十米。刘春那呀？都是哪天？ 啊，不能没人家家什么那些的呀？对。你讲呢？哪里呀？到哪里呀？什么那些？我想一下了。我家都多少人了？哦，那。干部在哪里去到的？去到了。不，家还有多少人到哪里去？去到了。去到哪里了？去到家。你到成都到哪里呢？去了老家。 เดี๋ยวสาให้กุเชียเราทอดเจ้าเทียนเออเออเทียนจิตตะลิ้นเออเจ้าตรงนี้เราจะเจ้าเนี่ยจิตกิติจานเขาจะมาชัวตรงนี้อันนี้ก็จิตต้องเซนูจ้ะเอออันนี้เดี๋ยวว่าเทียนจะเชียจะได้จะตีจะก็จะตีเออจะได้ตื่นเจ้ากุเชียทอดเจ้าทอดเจ้าเราให้จากกุเชียเออสารุชม Tất cả mình thành công mong chỉ nên liên
这起你那几刀啊，那怎样了？这也都打了，这还能打吗？ที่มาซุ้มมาว่ากันเนาะความจับรถจำร้านของผู้ขอไปก็ไม่